곰팡이 보기만 나쁜 게 아닙니다. 곰팡이 포자는 공기 중에 날아다니며 코나 폐로 들어가면 기침, 비염, 천식을 일으킬 수 있어요. 피부에도 안 좋아서 가려움이나 두드러기를 유발할 수 있어요. 곰팡이는 독소도 만들어요. 마이코톡신은 간 손상과 암의 원인이 되기도 합니다. 면역력이 약하면 곰팡이에 감염되기도 해요. 진짜 위험하죠. 장마철엔 습한 집이 곰팡이 천국이 됩니다. 눈에 안 보여도 곰팡이 포자는 이미 숨 쉴 때 들어오고 있어요. 곰팡이 그냥 두면 우리 몸이 먼저 반응하기 시작해요. 곰팡이 절대 가볍게 보지 마세요. 좋아요와 댓글로 함께 알려주세요.